碧咸長子布魯克林突然發布千字文，公開炮轟自己嘅巨星父母，真可比英超冠軍爭奪戰還要震撼。佢控訴自己嘅婚禮被母親維多利亞搶盡晒風頭。本來佢同妻子尼可拉已經準備好，共跳屬於兩人嘅浪漫第一支舞，想唔到維多利亞突然衝上台，強行拉着兒子共舞，讓布魯克林尷尬到想搵個窿捐入去，婚禮直接變母親個人秀。除此之外，布魯克林仲話父母長期操控自己嘅人生，細個就逼我踢波，長大後就連談戀愛、找工作，父母都要指手畫腳。佢直言自己就像好似一隻被困牢籠裡嘅金絲雀，冇自由，更冇自我，一世都活喺碧咸同維多利亞嘅光環之下。有網友痛批布魯克林忘恩負義，靠着父母長大，如今卻反過來公開指責。也有網友表示同情，認為佢長期被父母控制，連婚禮都話唔到事。而碧咸夫婦目前冇作出辯解，唔知係咪想緊對策。呢個家庭鬧劇比電視劇仲精彩，一家人有矛盾好好溝通就好，鬧到全世界皆知態失體面，希望佢哋早日破冰。